됐어. 한나야, 배 많이 고파? 이거 하나 컵이잖아. 배 많이 고파, 한나야? 응. 알았다, 엄마 얼른 줄게. 이거 깨져요, 조심해요. 이거 맞아? 그냥 썰어서 거다. 껍데기 있어서 한번 먹어. 현수 남부 현수. 야들 아니, 왜 다시 튀어? 맛있겠다. 맛있겠어? 여기 앉아. 이거. 아, 옷 벗고 먹을 거야? 시원해? 하나 더 내리 닦을게. 이거 뿌려서네. 한나 손을 엄청 잡아뜯어서 또 엄청 빨개졌네, 여기. 아니 엄마 그려줄게. 엄마 그려줄 거야? 응. 엄마 나탈 거니까 하나 엄마. 우와. 고마워요. 근데 이분 어디 갔어요? 여기 한나, 엄마. 하나도 그려줘 하나. 한나. 아까 한나는 너무 작아? 응. 그러면 작은 동그라미. 예쁜 눈을 갖고 있고, 예쁜 코도 갖고 있고, 예쁜 이. 그 다음에 귀여운 동그란 귀. 귀는 2개. 하나 진. 우와, 머리. 입도 귀엽네. 네네. 립스틱도 발라주고. 뜨거. 한나야, 가볼까? 가자.
거기에서 이거 뿌려줘, 겉에서. 뭐야? 그러니까 벌레 기피제. 하나 더. 근데 없더라고. 하면서 맞았던 거네. 하나 돌 던지면 안 돼? 여기 사람 있잖아. 나뭇잎 잡았다. 응. 뭐 잡았어? 돌만 나오네. 물고기 잡혔어? 안 잡혔어? 엄마 열심히 했는데. 야야야야야야. 들어봐. 안 들고 있어. 개굴. 한나 개굴이다. 개굴. 아이고 조심. 아빠 한나. 한나. 주스를 그래도 잘 먹네. 달달한 거 먹으니까 좋지. 어? 하늘가 하늘 찍고 있다. 내가 하늘 찍고 있다. 하늘. 하늘? 이걸 누르고 하늘 찍어봐. 우와. 봐봐. 하나가 하늘 너무 좋더라. 안녕. 이거. 안녕. 안녕. 손 흔들어줘. 안녕. 안녕. 안 난다.
조용조용 해야 돼. 하나야 가까이 가면 안 돼. 가까이 가지 마세요. 그만. 하나야 그만.